ดงธุรกันดาร มีนามเรียกขานของศิษย์พระตถาคต ผู้ออกเผยแผ่ธรรมะแก่ผู้รชน มิให้มองมน ปลดทุกข์ด้วยทางธรรม ธรรมจาริก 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 คืนอยู่กลางป่าหรือว่ายอดดอย ท่านไม่เคยถอย เฝ้าคอยชี้นำ ให้ใช้ธรรมะขององค์พระพุทธธรรม ให้ใจสุขล้ำ น้อมนำธรรมกำดี ธรรมจาริก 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 ขอถวายความเคารพพระมหาเถรานุเถระครูบาสังฆเจ้าตังหลาย จุ๊ต๋นจุ๊องค์ เจริญสุข เจริญธรรม พุทธศาสนิกชนตังหลายตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ ในคลื่น FM 104.50 เมกะเฮิรตซ์ วันนี้เวลาค่ำยามเย็น สาระธรรม เสียงธรรมจากวัดสลีโสดา พระอารามหลวง จังหวัดเจียงใหม่ อุชุบรรพตดอยอ้อยจ๊าง วัดสลีโสดา มาปะมาปบกับมหามูลศรัทธาสาธุชนตังหลาย โดยอาตมาภาพต้านพระครูปัญญาสังฆการ ผู้จ้วยเจ้าอาวาสวัดสลีโสดา พระอารามหลวงได้มาดำเนินรายการ วันนี้เป๋นวันพระ วันธรรมสวนะ ตรงกับเดือน 12 เหนือ ดับลง 15 ค่ำ พร่ำว่าได้เป๋นวันพุธตี้ 6 ตุลาคม พุทธศักราช 2564 เป๋นวันสำคัญในตางพระพุทธศาสนา วันตี้จาวพุทธเฮาต้านตังหลายได้รำลึกนบน้อมบูชายังคุณแห่งพระรัตนตรัย และก็เป๋นในช่วงเทศกาลทำบุญตานปุปผะเปตพลี ประเพณีเดือน 12 เหนือ เดือน 12 เป็ง ตี้ได้อุทิศส่วนกุศลไปหื้อกับหมู่ญาติกาสัมพันธวงศาตี้ได้เถิงแก่กรรมไป ล่วงลับดับขันธ์ต๋ายไป เพื่อจะได้ฮับส่วนบุญกุศลในก๋านทำบุญหื้อตานของมหามูลศรัทธาเฮาต้านตังหลายตี้ได้หื้อกิ๋นหื้อตาน หื้อเปิ้นได้ป๊นจากตี้ยากพรากตี้ตุ๊กข์ หื้อได้เถิงสุขเสถียร เข้าสู่เวียงแก้วสวรรค์จั๊นฟ้าเนรปาน ต๋ามกำสอนในตางพระพุทธศาสนา โดยเฉพาะในล้านนาไทยของเฮาในช่วงเดือน 12 นี้ก็จะทำบุญหื้อตานกั๋น และในช่วงระยะนี้ก็เป๋นก๋านแพร่ระบาดของไวรัส 19 ไวรัสโคโรนา 2019 เฮาก็ทยอยกั๋นหื้อกิ๋นหื้อตาน อุทิศส่วนกุศลไป วันนี้ต๋ามประเพณีแห่งอริยสัปปุริสะเจ้าตังหลาย บรรพบุรุษ บรรพชน ก็เป๋นวันตี้สุดซ้อยหล้าในประเวณีเดือน 12 ตานปุพพเปตพลี เสียงธรรมพระธรรมจาริกวัดสลีโสดาก็จะได้เตสนาธรรม เป๋นธรรมกัณฑ์นึ่งตี้ได้นิยมหื้อตานอุทิศแก่ผู้ตี้ล่วงลับดับขันธ์ต๋ายไป ก็คือต๋ำนานพระแก้วดอนเต้า ธรรมต๋ำนานพระแก้วดอนเต้าจะมีสาระธรรมอย่างใด ก็จะหื้อปี้น้องสาธุชนตังหลายได้สดับฮับฟังเป๋นลำดับสืบไป ในต้นรายก๋านนี้ก็จะขอน้อมเจิญมหามูลศรัทธาสาธุชนตังหลาย ได้นบน้อมบูชาพระรัตนตรัยอันเป๋นตี้เปิ้งสูงสุดในจีวิตของเฮา เฮาจาวพุทธต้านตังหลาย เปื้อเป๋นสิริมังคละมงคลก่อนตี้จะได้สดับฮับฟังพระธรรมเตสนา ญาติโยมมหามูลศรัทธาตังหลายต้านใดตี้ได้กิ๋นได้ตานไป ยังบ่ทั่วบ่เถิง นึกหาคนตี้ต๋ายไป บ่ตันได้กึ๊ด บ่ตันได้หาวันนี้ ถ้าได้ฮับฟังพระธรรมเตสนานี้ก็ได้หยาดน้ำหมายตานอุทิศส่วนกุศลไปหื้อสัมพันธวงศา ตระกูลมูลญาติปี้น้องของต้านตังหลายได้เน่อ เป๋นธรรมตี้ได้โปรดเมตต๋าหื้อกับเปตชน ผู้ตี้ได้ล่วงลับดับขันธ์ไป ก็มีข้าวตอกดอกไม้ธูปเตียน ได้ปู๋จาสักการะ เกียมน้ำหยาดหมายตาน จะได้ฮับอานิสงส์ตานพระธรรมเตสนาสืบไปเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ น้อมไหว้พระมหาธาตุเจ้าดอยสุเตพ หัวใจ๋เมืองนครปิงค์เจียงใหม่ แก้วกว้างของเฮาเน่อ ปัญญวา อัสมิงเยวะ จันติมา อิวะ ทาระยัง ปิตะกัตตะเย สาสนะญาณิเกติ ปะทะมัง อุปัชชัง กะหาเปตั๋ว ปัตตะจีวะรัง ยังยังจะตัง สังฆะมัชเช ปุจฉาสวาหะ โมกขะปะทะมะวะรัง อะปายะนิวารณัง อะระหัง สักกะโสปานัง สุวัณณะเจติยัง เกสาวะระมัฏฐะลุงกัง วะรัญญะธาตุง สุเตวะนามะกัง นะระเตเวหิ สัพพะปูจิตัง อะหัง วันตามิ สัพพะทา ไหว้ครูบาเจ้าสรีวิชัย ต๋นบุญแผ่นดินล้านนาไทยเน่อ อะยัง วุจจะติ สิริวิชโย นามะ มหาเถโร อุตตมะสีโล นะระเตเวหิ ปูจิโต โสระโห ปัจจญาตีนัง มหาลาภา ภะวันตุเม อะหัง วันตามิ สัพพะทา อะหัง วันตามิ สิระสา อะหัง วันตามิ สัพพะโส สาธุ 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 อนุโมทามิ เลย ประกาศต๋นฉลาด เสด็จขึ้นธรรมาสน์แก้วและจองคำ ไหว้หลังอาบเอิงดี มีรัศมีงามอยู่ย้อยแย้ม สองฝ่ายแก้มเปียบผิวคำ ผู้ข้าขอระบำธรรมจิ่มประอยู่จ้องจ้อง ขอพระข้าอย่าเข่งขาม ขอเตสนาธรรมเตสน์ ปองฮู้แจ้งเจตใจ๋จง ต๋าวันลงต่ำค่ำไปแล้ว พระสุริยาก็มาลับเหลี่ยม เขาแก้วยอดยุกันธร ยอพนมกรก้มก่ายเกล้า ขออาราธนา สาธุเจ้า เตสน์เตสนาธรรม ธัมมัง ธัมมัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม มักว่า นะมะสิกาโล กิริยาอันนบน้อมไหว้แม่แห่งข้า ตัสสะ ภะคะวะโต แห่งพระพุทธเจ้าต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม คือกามโลก รูปโลก อรูปโลก พระสถิตสำราญ อยู่ในป่าเจตวัน กับโดยเจ้าภิกขุ 500 ต๋น ยามนั้นภิกขุก็โจทนากั๋นก็มีแล พระพุทธเจ้ามาจวนใส่ลวดยั้งไว้บ่เจียรจา เมื่อนั้นเจ้าอานันทะเถรจึงไหว้ว่า ภันเต ข้าแต่สัพพัญญูพระพุทธเจ้า ภิกขุตังหลายมาจ๋าเถิงภิกขุเจ้าต๋นนึ่ง อันอาศัยอยู่ในป่าว่าอั้น พระพุทธเจ้าจึงกล่าวว่า ดูราอานันทะ บ่ใจ้มีแต่ภิกขุต๋นนั้นต๋นเดียว กูตถาคตะก็ยังมิได้แล้ว พระก็ตุมหิอยู่บ่ปากหั้นแล เจ้าอานันทะจึงขออาราธนาพระพุทธเจ้า เตสนาปายหลังมาหื้อแจ้ง พระจึงแสดงเตสนาว่า ปางเมื่อกูตถาคตะเกิดมาเป๋นนกแขกเต้า อยู่ในป่าหิมพานต์เป๋นตี้สร้างโพธิสมภารว่าอั้นแล้ว พระพุทธเจ้ากับด้วยเจ้าภิกขุ 500 ต๋น ก็เอากั๋นไปสู่บ้านยักษ์เมืองเย็นแล้ว พระพุทธเจ้าก็เนรมิตหื้อมัวมืดแล้วบันดาล หื้อห่าฝนตกลงมา หมู่ยักษ์ตังหลายก็หนาวเย็นมากนัก ก็ยอมือไหว้ว่า รอยเจ้าต๋นบุญมาสู่ตี้นี้แล้ว ก็ขออาราธนาพระพุทธเจ้าเสด็จลงมานั่งอยู่ม่อนดอนเตากับด้วยเจ้าภิกขุตังหลาย พระพุทธเจ้าก็เนรมิตฐานะตี้นั้นหื้อรุ่งเรืองงามดั่งป่าเจตวันอาราม ปรารภจักเตสนา ยังธรรมจักกัปปวัตตนสูตรแก่หมู่ยักษ์กุมภัณฑ์ตังหลาย ยามนั้นต๊าวจตุโลกปาลราชา พญาอินตาเตวบุตรเตวดาตังหลายก็ลงมาประสุมจุมนุมกั๋นฟังรัสธรรมเตสนา พ่องก็ได้เถิงสกิทาคา หมู่ยักษ์เย็นตังหลายก็บ่บีบเบียนกระตำร้ายแก่กั๋น พระพุทธเจ้าจึงสั่งพญาอินทพรหม ต๊าวจตุโลกปาลราชาตังสี่ว่า เตวบุตรเตวดาตังหลายเหย ฐานะตี้นี้เป๋นอันผาเสริฐ เป๋นตี้สร้างโพธิสมภารแห่งพระพุทธเจ้าตังหลายจุพระองค์ ฐานะตี้นี้จื้อว่าม่อนดอนเต้า พระกังกุสันทะพุทธเจ้าไว้เกศา 8 เส้น พระโกนาคมนะ 16 เส้น พระกัสสปะ 12 เส้น พระอัคคสาวกาแห่งพระพุทธเจ้าตังหลาย จึงเอาสรีระธาตุแห่งพระพุทธเจ้ามาผจุไว้ในฐานะตี้นี้จุต๋นจุพระองค์ พระโคตมะนี้จักได้เอาเกศา 108 เส้นมาผจุไว้ตี้นี้ พระญาอินตา พระญาพรหม ต๊าวจตุโลกปาลราชาตังสี่ และเจ้าภิกขุ 500 ต๋น มีอานันทะเถรเจ้าเป๋นเก๊า ก็โสมนัสจมจื้นยินดี ก็ฮับเอาใส่ขะอูบคำแล้วอบรมด้วยคันธะของหอม โดยส่วนพระอินตาก็เนรมิตหื้อเป๋นรูฮูลงไปในแผ่นดินเลิกได้ 100 วา เอาไหแก้วเจ็ดประก๋านมาจากเมืองอุตรโขทวีป 108 ลูก ในได้แปดก๋ำมือ พระญาพรหมก็ไปเอาคำมาจากอมรโกยาน 800,000 คำ เต๊าตังสี่ไปเอาเงินมาจากเขาไกรราชห้าเก้าแสน มาผะจุไว้เกศาธาตุแห่งพระพุทธเจ้า พญาอินตาธิราชก็มาเนรมิตกงจักรไว้แปดด้าน เปื้อรักษามหาจินธาตุเจ้า ตราบ 5,000 พระวรรษา พระพุทธเจ้าจึงเตสนาว่า อานันทะ เถร ฐานะตี้นี้ไปหน้าจักบังเกิดเป๋นบ้านเมือง จักมีพญาต๋นนึ่งจื้อว่าอโศกธัมมิกราชา มหาอานันทะต๋นเป๋นลูกศิษย์กูตถาคตา จักเอาธาตุหมากแก้วหัวใจ๋มาผะจุไว้ในฐานะตี้นี้แล้ว อโศกธัมมราชา จักมาก่อหื้อเป๋นรูปเจติยะ หื้อปรากฏรุ่งเรืองในเมืองกุกุตนครตี้นี้ไปหน้าหมื่นจั้นแล คนตังหลายก็จักคำนับเจื้อฟังเจ้าต๊าวพญา ต๊าวพญาอามาตย์บ้านเมืองกุกุตนคร ก็จักก๋านกุ่งรุ่งเรือง เข้ากาก็จักงามดีเรืองนั้นลงมา ศาสนากูตถาคตาซ้อยลาไป 500 ปี๋ คนตังหลายก็จักละกองปฏิบัติสรีระธาตุม่อนดอนเต้า บ้านเมืองจักถมอดหอดหิว เข้ากาจะเป๋นแมงบงเป๋นเพี้ย บางตี้จักต๋ายแดด ลางตี้ฝนบ่มีหลาย เจ้าต๋นนั่งบ้านเสวยเมืองตี้นี้ บ่นับถือ บ่สร้างแป๋ง บ่สักการะปู๋จาอบรมมหาจินธาตุเจ้า ดังอั้นพญาเมืองตี้นี้จักมีต๋าอันมัวมืดเรืองนั้น ศาสนา กูพระตถาคตาซ้อยลาไปได้ 800 ปี๋ ลูกศิษย์กูพระตถาคตาจักลงมาเกิดในเมืองกุกุตนคร ตี้นี้จักได้เสวยเมืองผากฏ จื้อว่าจุมปูจิตตะ จักมาเลิกสร้างแป๋งมหาจินธาตุเจ้า หื้อกว้างใหญ่และสูง และจักได้สร้างมหาวิหารหลังนึ่ง ก้ำวันออกแห่งมหาจินธาตุเจ้า พญาจักสร้างพระพุทธรูปเจ้านอน อยู่กลางฝ่ายวันตกแห่งมหาจินธาตุเจ้า เสมอเหมือนดังกูตถาคตะมาสถิตนอนอยู่ในฐานะตี้นี้ จักมีไปนาหมื่นจั้นแล พญาจิตตะซ้ำสร้างวิหารมุงพระพุทธเจ้า รูปพระพุทธเจ้านอน นิมนต์สังฆเจ้ามาสูตรอบรมมหาจินธาตุและพุทธรูปจุปี๋จุเดือน บ้านเมืองก็จักก๋านกุ่งรุ่งเรืองมากจะแล ถัดนั้นศาสนากูตถาคตะได้ 1,000 ปี๋ คนตังหลายจักละเสียยังกองปฏิบัติพระมหาธาตุเจติยะเจ้า เมืองกุกุตนครจักทำมอดเหี่ยวไป ลูกศิษย์กูตถาคตะจักลงมาเกิดในเมืองแถมเล่า จักได้บวชเป๋นเจ้าภิกขุ ถัดนั้น ยังมีเตวดาต๋นนึ่งจักได้ลงมาเกิดแล้ว จักมาอุปัฏฐากยังมหาจินทัตเจ้าและมหาเถรเจ้าต๋นนั้น นางผู้นั้นจักมีจื้อว่าสุจาดามหาเถระ และนางสุจาดาก็มีใจ๋ใค่สร้างพุทธรูปเจ้า ก็จะเดินไปหาคนจักสลักควักยังพระพุทธรูปไม้จันแดงก็บ่ได้ ก็กลับไปสำราญในวิหาร ยังมีพญานาคตั๋วนึ่ง อยู่รักษาแม่น้ำ ก็ไปเอาแก้วมรกตมาแต่เมืองนาค แล้วเอามายัดใส่ไว้ในหน่วยหมากเตา แล้วเอาตั้งไว้ในสวนแห่งสุจาดา นางก็ลงไปในสวนเปื้อว่าจะเก็บดอกไม้ จึงไปหันใส่หน่วยหมากเตานั้นมีวรรณะอันงามยิ่งนัก นางจึงเด็ดเอามาสู่เรือนต๋นแล้ว นางก็เอาข้าวตอกดอกไม้พร้อมกับหน่วยหมากเตาเอาไปถวายเป๋นตานแก่มหาเถระเจ้า มหาเถระเจ้ากันฮับแล้วก็เอามีดมาผ่าหน่วยหมากเตาเปื้อจักฉัน ก็หันยังแก้วมรกตลูกนั้น ลวดมีใจ๋ยินดีมากนัก จึงเอาแก้วลูกนั้นมาควักสร้างแป๋งพระพุทธรูปเจ้า ซ้ำควักบ่ได้ มหาเถรเจ้าจึงเอาลูกแก้วนั้นไปไว้ในวิหาร ในวันลูนรุ่งเจ๊า มหาเถรเจ้าก็เอาแก้วลูกนั้นมาควักแถมเล่า ก็ควักบ่ได้ ตี้นั้นอินทาธิราชเจ้าฟ้าจึงเสด็จลงมาเนรมิตเป๋นคนเฒ่า แล้วเข้ามาสู่มหาเถรเจ้าอันนั่งควักแก้วอยู่นั้น จึงถามว่า ดูรามหาเถรเจ้า จักกระตำอันใดนั้นจา มหาเถรเจ้าจึงกล่าวว่า ข้าจักควักแป๋งพระพุทธเจ้า ลุงเฒ่ายังจักเข้าใจ๋นึ่งกว่าจา พระอินทาธิราชเจ้าฟ้าจึงกล่าวว่า ข้าเข้าใจ๋สะน้อยแล้ว ว่าอั้นแล้ว มหาเถรเจ้าก็ลุกไปเปื้อจักเอาพร้าและมีดมาหื้อปู่เฒ่า ยามนั้นพญาอินตาก็เนรมิตหื้อแก้วมรกตลูกนั้นกลับก๋ายเป๋นพุทธเจ้าบัดเดี่ยวนั้นแล พญาอินตาก็ลวดกลับหายไปจากตี้นั้น มหาเถรเจ้ามาสู่วิหาร มาหันยังพุทธรูปเจ้ามีวรรณะผ่องใสเงางาม เป๋นอันมาก ก็เซาะหาปู่เฒ่าแก่นั้นก็บ่หันต๋น จึงฮู้ว่าเป๋นพญาอินตาเจ้าฟ้าลงมา เถระเจ้ากับสุจาดาก็มีใจ๋จมจื้นยินดี ความนั้นก็ลือซาปรากฏไปในบ้านน้อยเมืองใหญ่ตังมวล เขาก็หลั่งไหลปากั๋นมาปู๋จายังพุทธรูปเจ้ามรกตนั้นมากนัก ก็นิมันตนาภิกขุสังฆเจ้า มาจ๋ำเริญสูตรพุทธมนต์อบรมสมโภชยังพุทธรูปเจ้าแก้วมรกตมากนัก ฐานะตี้นี้จักได้จื้อว่าวัดพระแก้ว เรื่องนั้นคนจากตี้เตียนนินตายัง สุจาดานางกับมหาเถระเจ้าว่ามิจฉาจารกับโดยกั๋น ก็จักเถิงหูต้าวใจ๋บาป ต๋นนั่งบ้านกิ๋นเมือง ต้าวต๋นนั้นหากกำพิจารณาบ่ได้ ก็หื้อพวกข้าเอานางสุจาดาไปฆ่าเสีย นางก็สัจจะอธิษฐานว่า กันข้าได้มิจฉาจารกับโดยมหาเถรเจ้าต๋นนั้นแต๊ดังอั้น ขอหื้อเลือดแห่งข้าลาดตกเหนือหน้าแผ่นดิน กันข้าบ่ได้มิจฉาจารกับมหาเถรเจ้าดังอั้น ขอหื้อเลือดแห่งข้าปุ้งขึ้นไปเมือบนอากาศ พญาอินตาก็เอาถะไหลคำมาฮับเลือดแห่งนางสุจาดาไปไว้ตี้พระเกศแก้วจุฬามณี หมู่ข้าคนตังหลายหันนิมิตอันนั้นแล้วก็ไปบอกแก่ต้าวใจ๋บาป จุพระก๋านต้าวจึงบังเกิดความสังเวชลุกแล่นไปมา ลวดอกแตกต๋ายไปในบัดเดียว ก็ไปเสวยวิบากในอบายตังสี่ มีนรกเป๋นต้น ส่วนว่านางสุจาดาผู้นั้นก็ได้ไปเกิดตาวติงสาสวรรคเตวโลก แลยามนั้นเมืองกุกุฏนคร ก็จักต๋ายอยากเข้า จักปากั๋นออกหนีไป วัดพระแก้วเวียงดินจักเป่าห่างไปหลายปี๋ ยามนั้นวิสุกรรมเตวบุตรเจ้า จักบันดลเข้าหัวใจ๋คนตังหลาย หื้อเข้ามาตั้งอยู่ในเวียงดินตี้นี้ เปื้อบ่หื้อสรีระธาตุแห่งพระตถาคตะเป่าได้ห่างไป ในกาละนั้นมหาเถรเจ้าต๋นนั้นก็ไปสู่ลัมปะกุกุฏนคร พระเจ้าแก้วมรกตลูกนั้น พญาอินตาก็เอาไปไว้ลัมปะกุกุฏนครปู๊นแล บ้านเมืองตี้นี้ก็จักทมอดเหี่ยว ได้ฝนบ่ตกจอบฤดู เพราะเจ้านายต๋นนั่งบ้านเสวยเมือง บ่สร้างแป๋งยังมหาจินธาตุดวงผาเสริฐ กันต้าวพญาเสวยเมือง เสนาอามาตย์พราหมณะคหบดีเศรษฐีสาคุ้ยตังหลาย กั๋นสร้างศาลาบาทก๋ำแปงก็ดี ได้สร้างคันไดนาคลงมา จากม่อนดอนเต้าสามด้านสี่ด้านก็ดี กันจุติต๋ายจักได้เอาต๋นเมื่อเกิดในจั๊นฟ้าเลิศตวติงสา มีนางฟ้าได้ 180,000 แวดต๋นเป๋นปริวารจะแล อนันตะเลย ผู้ใดได้เผียวหญ้าในวัดพระแก้วม่อนดอนเต้าหื้อหมดใสแล้ว เอาทรายมาเลียรายผายม่อนดอนเต้า สำหรับพระธาตุกันจุติต๋ายจักได้เอาต๋นเมื่อเกิดจั๊นฟ้ายามา มีวิมานสูงได้ 500 วา มีนางฟ้าได้ 1,000 เป๋นปริวาร ผู้ใดได้สมโภชอบรมพระมหาจินธาตุเจ้าก็ดี ได้เมตตาภาวนาก็ดี กั๋นต๋ายจักได้เมื่อเกิดในจั๊นฟ้าตุสิตา มีวิมานสูงได้ 2,000 วา มีนางฟ้า 100,000 เป๋นปริวาร อานันทะเหย ปุคคละผู้ใดได้ก่อสร้างมหาจินธาตุเจ้าก็ดี ได้สร้างศาลาบาตร ได้สร้างคันไดนาคขึ้นม่อนดอนเต้า ได้ก่อสร้างก๋ำแปงแม้นผาถนาเป๋นพระพุทธเจ้าดังอั้น เสมอดังกูตถาคตานี้ก็ดี แม้นจักผาถนาเป๋นพระปัจเจกพุทธเจ้า ผาถนาเป๋นพญาจักรวรรดิราช และผาถนาเป๋นอรหันตาเจ้าก็ดี แม้นผาถนาเป๋นเศรษฐีสะข้วย และอัคคสาวกะก็ดี แม้นผาถนาเป๋นป้อแม่พระพุทธเจ้าก็ดี ก็จักได้ดั่งใจ๋มักจุประก๋าน แม้นจักผาถนาเอาลูกผู้ผาเสริฐ หรือผาถนาเอาเงินคำ ก็จักได้ดั่งใจ๋จุประก๋าน อานันทะเหย เต๊าพญาต๋นนั่งบ้านเสวยเมือง หื้อบ้านเมืองกั๋นกุ้งรุ่งเรือง ด้วยน้ำฟ้าสายฝน ใค่หื้ออายุยืนยาวดั่งอั้น จุ่งริร่างสร้างแป๋งยังมหาจินธาตุ และก่อก๋ำแปง อานันทะเหย ปายหน้าศาสนากูพระตถาคตะซ้อยลาไปปันป๋าย ลูกศิษย์แห่งกูตถาคตะจักได้มาสร้างตี้นี้ บ้านเมืองจักกั๋นกุ้งรุ่งเรือง มาหน้อยนึ่ง คนตังหลายจักละกองปฏิบัติตังมวล และเตวบุตรเตวดาตังหลาย อันฮักษามหาจินธาตุตี้นี้จักบันดล เข้าหัวใจ๋เจ้านายเต๊าพญา หื้อมาจ๋ำศีลกิ๋นตานในวัดม่อนดอนเต้า คนตังหลายและเจ้านายเต๊าพญาเสวยเมือง บ่เข้ามากิ๋นตาน บ่อบรมสมโภชมหาจินธาตุนั้นแล ตี้นั้นอันตรายก็จักบังเกิดหื้อแก่มหาจินธาตุเจ้า ยามนั้นพญาอินตา จึงหื้ออวยสวนยิ่งมหาธาตุเจ้า เมื่อนั้นเต๊าพญาต๋นนั่งบ้านเสวยเมือง ก็บ่เข้าใจ๋พญาอินตาและเตวดา ก็ลวดกระตำหื้อต๋าแห่งเจ้าพญามัวมืด อายุสั้นบ่ยืนยาวได้ ดูกราอานันทะ ปายหน้าศาสนา ซ้อยไปได้ 2,220 ปี๋ เตวบุตรไตรปันต๋น อันเป๋นลูกศิษย์กูตถาคตะ จักลงมาเกิดในตี้นี้ ต๋นนึ่งจักได้มานั่งบ้านเสวยเมือง ต๋นนึ่งจักมาเป๋นเสนาอามาตย์ต่างๆ กั๋น พ่องได้เป๋นเศรษฐีสะข้วย พราหมณะกหบดี เจ้าสมณพราหมณ์ต่างๆ เขาตังมวล ก็จักได้มาเลิกสร้างพระมหาจินธาตุเจ้า ต๋นนึ่งมาสร้างก๋ำแปง ต๋นนึ่งสร้างศาลาบาตร ต๋นนึ่ง ได้สร้างคันไดนาคต๋นนึ่ง สร้างอารามด้านตะวันออกต๋นนึ่ง สร้างพระวิหารด้านวันตก มุงพระเจ้านอน และก่อสร้างมหาจินธาตุเจ้า เมื่อศาสนาซ้อยไป 1280 ปี๋ วัดพระแก้วเวียงดินจักก๋านกุ่งรุ่งเรืองมากกว่าเก่าเล่าแล อานันทะเหย เมื่อได้ก่อสร้างพระมหาจินธาตุเจ้าแล้ว บ้านเมืองจักก๋านกุ่งรุ่งเรืองเหลือกว่าเก่า ตราบได้เถิง 5,000 พระวสาบ่เบาบาง อานันทะเลย คนตังหลายจักเจื้อฟังยังมหาจินธาตุเจ้ามากนัก คนตังหลาย 101 ศาสนาจักหลั่งไหลเข้ามาอยู่ในเมืองตี้นี้มากนักแล ก็จักแป๋งสร้างมหาจินธาตุเจ้า พระวิหาร ก๋ำแปง ศาลาบาท และคันไดนาค พระวิหารวันตกวันออก มหาจินธาตุเจ้า คนตังหลายและต๊าวพญาตี้นั้นเขาจักนิมนต์พระมหาจินธาตุเจ้าเข้าสมโภชอบรมในวันเดือน 8 เป็งจุปี๋ บ้านเมืองจักก๋านกุ่งรุ่งเรือง ด้วยข้าวน้ำฟ้าสายฝนก็ตกจอบต๋ามฤดูกาล ข้าวก็ถูก เงินคำไหลมาในบ้านเป๋นตี้สุขมากนัก อานันทะเลย ปุคคละผู้ใดใค่หันหน้าอริยเมตไตรยเจ้า ต๋นจักลงมาเกิดเป๋นพระปายหน้า ก็จุ่งปากั๋นสร้างพระมหาจินธาตุเจ้า ปากั๋นมาจ๋ำศีลกิ๋นตานเมตต๋าภาวนาในวัดม่อนดอนเต้า ก็จักเตี้ยงได้หันหน้าพระอริยเมตไตรย บ่สงสัยแล ดูราอานันทะ ต้านจุ่งกล่าวจ๋ำเอากำกูตถาคตะได้กู้ข้อกู้ต๋ากู้ถ้อยกู้กำแล้ว เตสนาสืบสืบกั๋นไป แล้วจุ่งริร่างสร้างเขียนยังธรรมต๋ำนานนิทานวัดพระแก้วดอนเต้าเวียงดินไว้สำหรับกับพระมหาจินธาตุเจ้า หื้อลูกศิษย์กูตถาคตะได้มาฮู้หัน ยังธรรมต๋ำนานนิทานพระแก้วม่อนดอนเต้านี้แล้ว จักมีปีติสลาบอาบเต๋มต๋น แล้วจักมาสร้างยังมหาจินธาตุเจ้าจะแล หลังพ่องจักได้สร้างพระวิหาร พ่องสร้างศาลาบาท พ่องได้สร้างอารามฝ่ายใต้ พ่องจักได้สร้างพระวิหารฝ่ายวันตก สำหรับมุงพระเจ้านอน ดูกราอานันทะเลย ปุคคละผู้ใดได้สร้างธรรมต๋ำนานม่อนดอนเต้า ได้เขียนโดยมือต๋น แม้นบ่จ้างผู้อื่นเขียนก็ดี ก็เตี้ยงว่าจักได้เถิงอรหันตาเจ้าต๋นนึ่งในสำนักอริยเมตไตรยเจ้า อันจักมาปายหน้านี้จะแลนา แม้นจักผาถนาเป๋นพญาจักรวรรดิราชก็ดี ผาถนาเป๋นพญาปเตสราชบ้านน้อยเมืองใหญ่ก็ดี ผาถนาเอาลูกญิงลูกจายผู้ผาเสริฐก็ดี จักสมฤทธีจุอันจะแล แม้นว่าเป๋นเศรษฐีสะข้วยก็จักได้ดั่งใจ๋ ดูกราอานันทะเหย ปุคคละผู้ใดได้สร้างได้เขียนทำต๋ำนานม่อนดอนเต้านี้หื้อตานแล้ว นิมันตนาพระสังฆเจ้า มาเตสนาหื้อฟัง มีเครื่องปู๋จาเป๋นต้นว่า จ้อน้อย ตุงไจ เบี้ยหมาก วัตถุปทานตังหลาย ตานวัตถุ เข้าของเงินคำ เครื่องบริโภคแก่เจ้าสลมต๋นใด เตสนาก็ดีแล้ว หยาดน้ำหมายตาน อุทิศส่วนบุญไปรอดเถิงผู้อันต๋ายไปก็ดี ส่วนผละอานิสงส์ก็เตียนย่อมไปจุจอดรอดเถิงผู้อันต๋ายไปนั้นจุคนคน ก็เตี้ยงจักได้เอาต๋นไปเกิดในจั๊นฟ้าตวติงสา สวรรคเตวโลก เสวยวิมานคำสูงได้โยจนะนึ่ง มีนางฟ้าได้ปันนึ่ง เป๋นปริวารจะแล ดูราอานันทะเหย ปุคคละผู้ใดต๋ายโหง ต๋ายเกิดโรค ต๋ายดิกน้ำ ต๋ายไข้ ต๋ายหนาว ต๋ายแขวนคอ หลับต๋ายก็ดี แม้นว่าไปตกนรก ปี้น้องป้อแม่ลูกหลาน ได้สร้างทำต๋ำนานดอนเต้าเวียงดินนี้แล้ว อุทิศหยาดน้ำส่วนบุญอันนี้ไปรอดไปเถิงอันผู้ต๋ายไปตกนรก ก็จักได้ป๊นจากตุ๊กข์ แม้นเขาเจ้าได้กระตำปาณาติบาต ได้ฆ่าสัตว์ลักของต้าน ได้จุล่ายกั๋น ได้ตานธรรมต๋ำนานพระแก้วดอนเต้าเวียงดินนี้แล้ว หื้อวัตถุเข้าของเงินคำเครื่องบริโภคเป๋นตานแก่สังฆเจ้า ต๋นได้เตสนาดังอั้นก็จักป๊นจากอบายตังสี่ มีนรกเป๋นต้น ดูกราอานันทะ เจ้าภิกขุ 500 ต๋น มีพญาอินตา พญาพรหม พญายมราช ท้าวจตุโลกปาลราชาตังสี่ พญาครุฑ พญานาค กุมภัณฑ์เจ้าตังหลายเหย ฐานะตี้นี้อันผาเสริฐยิ่งนักหนา หาตี้จักเสมอเปียบเตียมบ่ได้ เจ้าตังหลายจุ่งปากั๋น ฮักษาพระมหาจินธาตุเจ้า ตราบตอดเต้า 5,000 พระวัสสาแด่เต๊อะ ว่าอั้นแล้วพระพุทธเจ้าก็กล่าวว่า ดูราอานันทะเหย เรามาอยู่ตี้นี้ได้ 8 วันแล้ว และเราจักเสด็จไปสู่ป่าเจตวันอาราม อันเป๋นตี้อยู่แห่งต๋นกูตถาคตะก่อนแล ว่าอั้นแล้วก็ปาอรหันตา ได้ 500 พระองค์เสด็จไปสู่ป่าเจตวันมหาราม อันเป๋นตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา เตสนาวสาเน กิริยาอันจักแก่จักสำแดงยังธรรมพระต๋ำนานพระแก้วม่อนดอนเต้า ก็บังคมสมเร็จเสด็จ สาธุ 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 มูลศรัทธาสาธุชนตังหลายได้สดับฮับฟังพระธรรมเตสนา ต๋ำนานพระแก้วดอนเต้า ได้จบลงไป ปริโยสานานัง นิติตัง ไปแล้ว ต๋ำนานพระแก้วดอนเต้านี้เป๋นต๋ำนานตี้สร้างและเตสน์มาแต่โบราณกาล เป๋นก๋านอุทิศส่วนบุญกุศลไปหื้อตี้ผู้ต๋ายไป ซึ่งก็เป๋นธรรมต๋ำนานโบร่ำโบราณตี้ได้มีเรื่องราวในพระธรรมเตสนาว่าในครั้งตี้พระพุทธเจ้าได้เสด็จสำราญอยู่ป่าเจตวันพร้อมด้วยภิกขุ 500 รูป ทรงตรัสเตสนาเถิงครั้งตี้ทรงได้เกิดเป๋นนกแขกเต้าอยู่ป่าหิมพานต์ว่าดังนั้น ก็ทรงนำภิกขุ 500 รูป 500 ต๋นไปยังเมืองยักษ์แล้ว บันดาลหื้อเกิดความมืดมัว มีฝนตกลงมา เหล่ายักษ์ตังหลายก็ฮู้สึกหนาว ก็จึงได้ยกมือไหว้ว่าเป๋นต๋นบุญผู้มีบุญมา แล้วก็อาราธนาไปประทับนั่งอยู่ม่อนดอนเต้า พระสัมมาสัมพุทธเจ้าก็จึงเนรมิตตี้นั้นหื้องดงามดุจดั่งมหาอารามป่าเจตวัน และก็แสดงธรรมจักรกัปปวัตตนสูตรแก่หมู่ยักษ์ ยามนั้นต๊าวจตุโลกบาล พญาอินตา และเตวดาตังหลายก็มาจุมนุมกั๋นฟังธรรมจ๋นบรรลุธรรมในระดับต่างๆ หมู่ยักษ์ก็บ่เบียดเบียนทำร้ายกั๋น พระพุทธเจ้าก็ได้สั่งเหล่าเตปดาตังหลายว่า ตี้นี้อันเป๋นตี้อันผะเสริฐ หื้อจื้อว่าม่อนดอนเต้า เป๋นตี้ผะจุเกศาธาตุ พระอินตาได้เนรมิตหื้อหลุมหื้อลึกลงไปได้ 1,000 วา แล้วก็เอาไหแก้วเจ็ดประก๋านมาจากเมืองอุตรกุรุทวีป มหาพรหมนำเอาคำจากอมรโกยาน 800,000 คำ ต๊าวตังสี่ได้เอาเงินจากเขาแก่ราชมาผะจุพร้อมกับพระเกศาธาตุเจ้า พระพุทธเจ้าก็ทำนายว่าในปายหน้าตี้นั้นบ้านเมืองจะมีพญาจื้อต๊าวอโศกธรรมิกราช มหานันทะจะนำพระธาตุไตและหัวใจ๋มาผะจุไว้ตี้นี่ ต๊าวอโศกธรรมิกราชจะก่อเจติยะหื้อเมืองกุกุตนคร คือเมืองลำปางรุ่งเรือง หลังจากนั้น 500 ปี๋ ผู้คนก็จะได้ละทิ้งกองวัตรปฏิบัติ เจ้าเมืองบ่ปู๋จาบำรุงมหาจินธาตุเจ้า บ้านเมืองจะแล้นแคว้น เมื่อผ่านไป 800 ปี๋ จะมีศิษย์แห่งพระตถาคตะจื้อจุมปูจิตะ มาเป๋นเจ้าเมือง จะบำรุงมหาธาตุเจ้าหื้อใหญ่โต สร้างมหาวิหารตางวันตก สร้างพระพุทธรูปเจ้านอนหลังคามุง พระพุทธรูปนอนมีหลังคามุงตางวันตก บ้านเมืองจะรุ่งเรืองมากนัก ต่อมาแหม 1,000 ปี๋ ผู้คนจะละทิ้งกองวัตรปฏิบัติแห่งพระตถาคตะ จะมาเกิดแถม ได้บวชเป๋นศิษย์แห่งพระตถาคตะเจ้า จะได้มาเกิดแถม ได้บวชเป๋นภิกขุ และมีเตวดาองค์นึ่งลงมาเกิดเป๋นอุปัฏฐาก จื้อว่านางสุจดา ประสงค์จะสร้างพระพุทธรูปเจ้า แต่หาคนสลักควักพระพุทธรูปเจ้าไม้จันแดงบ่ได้ ยังมีพญานาคต๋นนึ่งได้นำแก้วมรกตจากเมืองนาคใส่ไว้ในลูกหมากเต้า เมื่อนางสุจดาลงไปในสวน หันว่างดงามดีก็จึงเด็ดเอามาถวายมหาเถร เมื่อผ่าดูแล้วปรากฏว่ามีแก้วมรกตนั้นอยู่ตังใน ก็จึงนำมาสลักเป๋นพระพุทธรูป และสลักอย่างใดก็บ่ได้ พญาอินตาก็จึงแถลงเปตเป๋นคนแก่คนเฒ่ามาถามว่า ขณะนั้นตี้มหาเถรเจ้าลุกไปหามีดมาหื้อแก่คนเฒ่านั้น พระอินตาก็เนรมิตแก้วมรกตก๋ายเป๋นพระพุทธรูปแล้วก็หายไป ข่าวนี้ก็เลื่องลือไปทั่ว คนตังหลายก็หลั่งไหลมาปู๋จาพระพุทธรูปเจ้าแก้วมรกตนี้ ก็จึงได้จื้อว่าวัดพระแก้ว เถิง นั้นก็มีเสียงเล่าลือว่านางสุจาดากับมหาเถรเจ้าได้ทำมิจฉาจารกั๋น ข่าวนี้ก็ไปเถิงหูพญาเจ้าเมืองผู้มีใจ๋บาปก็สั่งหื้อนำนางสุจาดาไปฆ่าเสีย นางก็อธิษฐานว่าหากได้กระทำผิดจารีตกองปฏิบัติก็ขอหื้อเลือดตกลงบนปื๊นแผ่นดิน แต่ถ้าหากบ่ได้กระทำผิดขอหื้อเลือดนี้ปุ้งขึ้นไปสู่อากาศ เมื่อประหารตัดคอนางสุจาดานั้นเลือดจากคอนางก็ปุ้งขึ้นไปบนอากาศ พญาอินตาก็นำเอาถาดคำมารองรับเอาเลือดนางแล้วนำไปผจุไว้ตี้พระเกศแก้วจุฬามณี คนตังหลายหันนิมิตนี้ก็นำไปบอกแก่เจ้าเมือง พญาเจ้าเมืองฮู้สึกสังเวชใจ๋ ก็จึงได้อกแตกต๋ายไป ได้ฮับก๋รรมลงไปในนรก ส่วนสุจาดาก็ไปเกิดในเมืองสวรรค์ ยามนั้นกุกกุตานครจะแล้นแคว้น ผู้คนจะอพยพออกไป เนื่องจากเจ้าเมืองและคนตังหลายบ่ได้บำรุงพระธาตุเจ้า เมื่อผ่านไป 1,220 ปี๋ ลูกศิษย์แห่งพระตถาคตะจะลงมาเกิดผู้นึ่ง และจะเป๋นเจ้าเมืองผู้นึ่ง เป๋นเสนาอามาตย์เศรษฐีคหบดีต่างๆ เขาตังหลายจะมาสร้างพระมหาธาตุ ก่อกำแปงสร้างพระศาลาบาท บันไดนาค อารามพระพุทธรูปเจ้านอน เมื่อศาสนาผ่านไป 1,280 ปี๋ วัดพระแก้วเวียงดินจะเจริญรุ่งเรืองกว่าเก่ากว่าเดิม คนตังหลายจะหลั่งไหลกั๋นมาร่วมสร้างพระมหาธาตุ มีก๋านสมโภชในวันเดือน 8 เป็งทุกปี๋ แล้วบ้านเมืองก็เจริญรุ่งเรือง ผู้ใดอยากหันพระศรีอริยเมตไตรเจ้าก็หื้อปากั๋นสร้างมหาธาตุเจ้า จ๋ำศีลภาวนาในวัดพระแก้วดอนเต้า ต้านจุ่งได้จ๋ำกำเตสนาแห่งกูตถาคตะนี้แล้วเตสนาสืบต่อกั๋นไปเน่อ ผู้ใดได้สร้างทำต๋ำนานพระแก้วดอนเต้า และเขียนด้วยมือต๋นก็ดี ไปหน้าก็จะเถิงอรหันต๋า ปรารถนาสิ่งใดก็จะได้ดั่งอกดั่งใจ๋ จุเยี่ยงจุประก๋าน และบุคคละผู้ใดได้เขียนทำต๋ำนานพระแก้วดอนเต้านี้แล้ว ได้นิมนต์พระสงฆ์มาเตสนา และแต่งเครื่องปู๋จาตังหลาย แล้วหยาดน้ำอุทิศส่วนกุศลไปหื้อคนตี้ต๋ายไป ผู้นั้นก็จักได้ป๊นจากตี้ตุ๊กข์ ได้ไปเกิดในสวรรค์ และสามารถจ้วยผู้ตี้ต๋ายตี้ตกนรกได้ป๊นบาปก๋รรมได้ ตี้นั้นเป๋นตี้อันผะเสริฐ หื้อต้านตังหลายจ้วยกั๋นทำนุบำรุงพระมหาจินธาตุเจ้าม่อนดอนเต้าแห่งนี้ ตลอด 5,000 วัสสา ว่าแล้วพระพุทธเจ้าก็เสด็จไปกับพระอรหันตาเจ้าตังหลาย 500 ต๋น สู่ป่ามหาเจตวัน ก็เป๋นต๋ำนานแห่งพระแก้วดอนเต้า ได้นำมาเตสนาปั๋นฝากปี้น้องตังหลายไว้เปียงเต้าอี้ก่อน วันนี้รายก๋านเสียง